냉장고 나라의 위기! 엄청 큰 냉장고야! 여긴 대체 어디야? 여기는 이 몸이 태어나서 자란 곳이야. 저 곰팡이 귀 좀 봐. 가까이 가지 마. 더러운 곰팡이 옮겠다. 저리 가. 곰팡이 쥐야. 이러지 마. 곰팡이가 꼭 나쁜 것만은 아니야. 내 쟤. 저 더러운 귀 좀 봐. 누가 쟤랑 놀겠어? 더러운 곰팡이지. 난 더러운 곰팡이쥐가 아니야. 두고 봐. 언젠간 곰팡이의 무시무시한 힘을 보여줄 테다. 너무 많은 이야기를 해버렸군. 코코몽, 넌 어디서 왔냐? 뭐라고? 저게 내 얘기에 집중하지 못해? 시끄러워. 그러고 보니 난 신기한 물고기들이 냉장고 나라로 데려다 준 것 같아. 잘 기억은 안 나지만 투명하고 예쁜 꼭 얼음 같은 물고기들이었어. 뭐? 얼음 물고기? 별 뜬구름 잡는 소리를 다 듣겠네. 거짓말 아니야. 그런 헛소리 할 시간에 네 엉터리 타임머신이나 고치라고. 엉터리? 웃기지 마. 내 타임머신은 완벽해. 지금은 에너지가 부족해서 제대로 작동을 안 하는 것뿐이라고. 여기서 싸우는 건 시간 낭비야. 빨리 친구들한테 돌아가고 싶어. 돌아가고 싶은 건 이 몸도 마찬가지야. 건강 에너지만 충분했어도 제대로 작동할 텐데. 그래, 바로 그거야. 이 냉장고 나라 꼭이긴 아주 강력한 건강 에너지 결정체가 있다고. 건강 에너지 결정체? 그래, 순수한 건강 에너지가 뭉쳐진 신비로운 결정체. 그 힘만 있으면 그런 게 있으면 빨리 말해줬어야지. 뭐 하고 있어? 빨리 가자. 이치. 꼴 좋다. 대체 뭘 먹었길래 이렇게 무거운 거야? 걸리적거리니까 붙지 좀 말아줄래? 뭐라고? 까다만 소시지 같은 게 시끄럽기는. 뭐? 까다만 소시지? 그러는 너 코코몽이다. 저기다. 저기가 건강 에너지 결정체가 있는 곳이야. 먼저 가, 이 겁쟁이야. 갈 거야. 밀지 마.
어쩌다 이 몸이 여기까지 오게 된 거냐고. 다 이 멍청한 기계 때문이야. 무슨 짓이야? 어떻게 된 거지? 얼음 물고기? 진짜로 있었잖아. 봐봐, 내 말 맞지? 야호! 좋았어! 고마워, 얼음 물고기야. 좋았어! 뭐야? 하나도 안 보이잖아. 이런 데서 어떻게 건강 에너지를 찾아? 기다려봐. 저기다. 저기 바로 건강 에너지 결정체야. 됐어. 자, 빨리 서둘러. 알았어. 어서. 다크팡. 제발 들어. 아직이야? 서둘러. 제발. 빨리. 좋아. 이번만은 인정하지. 네 녀석의 타임머신도 꽤 쓸모가 있었어. 역시 이 몸의 발명품은 대단하단 말이야. 이제 모든 게 원래대로 돌아가겠군. 뭐야? 싱싱마을이 아직도. 내 타임머신. 대체 어떻게 된 거야? 역시 엉터리 고음의 타임머신. 뭐라고? 이게 다 내 탓이라는 거야? 시간 설정을 똑바로 했었어야지. 모르겠다. 괜찮아, 코코몽. 할로코코 무사했구나. 로봇콘 힘내!
다크팡은 어디 갔어요? 도망가야 하는데. 세균킹, 네 덕분에 친구들을 구할 수 있었어. 고마워. 이 몸의 콩이 크긴 했지. 다 잘 해결됐으니까 이제 우리 잘 지내보는 게 어때? 좋아. 앞으로 우리 친하게 지낼 수 있을 리가 없잖아. 착각하지 마. 오늘은 이렇게 물러나지만 다음엔 절대 봐주지 않을 테니까. 그래, 어디 얼마든지 덤벼봐. 로봇콩이 다 혼내줄 테니까. 코코몽, 다음엔 반드시 싱싱마을을 곰팡 왕국으로 만들어주겠다. 얜 또 언제 고쳐? 친구들, 우릴 지켜주는 건강 에너지를 소중히 여겨야 한다는 거 잘 알았지? 건강한 음식에서 나오는 건강 에너지만 있다면 무서울 게 없다고. 그럼 항상 씩씩한 모습으로 다음에 또 만나. 안녕.